有機快餐慢慢食。行入 Manner 係誤打誤撞嘅事，路過中環遇着失魂魚。Manner 店面比其他店縮入10尺，如果再落旺角，呢個150平方尺嘅戶外空間，或者可以開多2檔，左邊手袋，右邊空位都唔係唔得嘅。店面積好細，右邊係開放式廚房，左邊係一列吧台，近門處有張台，似快餐店，但供應嘅係 fast slow food， 又快又慢，好矛盾。但講到底都係追求慢啫。我喺店裏邊慢慢咁睇，食物簡單分為幾類，沙律同埋稱為 flat 嘅薄餅，飲品、果汁、啤酒當然都係有機啦。餐後可以嚟一件蛋糕，就咁樣簡單得過分，不過又貴得過分。即係你食碗沙律加件餅再飲杯果汁，已經可以喺蘇豪嘅小餐館坐低，好好享受一餐午市套餐啊！坦白講，其實唔好坐噶，熱到好似印度咁，但係氣氛就好好。行入後院，別有天地，又有免費過濾水飲，用嘅紙杯係混入粟米，可以100%自然分解嘅。2層高嘅樓底，吊喺半空嘅鎢絲燈泡，你話呢啲係後工業設計亦得，或係不加修飾嘅裝潢亦都冇錯。反正嗰啲生鐵加木頭燒成嘅燈，就絕對想偷翻幾張翻屋企啦。我同坐喺收銀機前邊一身波希米亞裝束嘅老闆 Bob 傾偈，呢間鋪頭搞咩噶？佢竟然一句又一句咁由佢同埋 Manner 嘅關係講起，回顧咗一生。Manner is a lifestyle, and I live this lifestyle, so it's through my lifestyle and this liberty that I can interact with Manner, and Manner can interact with me in a symbiotic, synergistic relationship. So really I see Manner as an extension of myself and the other way around.